폴란드 동물원에서 작은 기적이 탄생했습니다. 세계에서 가장 작은 사슴 중 하나인 남방 푸두가 태어났는데요. 멸종 위기에 처한 푸두는 다 자라도 최대 키가 46cm, 몸무게는 15kg에 불과합니다. 동물원에서는 귀여운 새끼 푸두 이름을 짓기 위한 공모가 진행 중인데요. 올해 태어난 동물들 이름은 모두 피로 시작해야 한다는 조건도 주어졌습니다. 과연 어떤 이름을 선물 받을지 기대됩니다. 오늘의 세계였습니다.